มื้อนี้พาเมียมาหาหมอ ความจริงมาเที่ยวเชียงคานก็นี่นะ เพิ่นนั้นเจ็บท้องว่าแน่ เจ็บท้องน้อย ประจำเดือนบ่มา 2 เดือนแล้ว ก็ว่าบ่เป็นหยังดอกว่าเฮ้ย มื้อนี้เกิดเจ็บท้องน้อย ก็เลยได้พามาหาคลินิกหมอประภาดา อยู่อำเภอเชียงคานแน่ สาขา 3 เพิ่นนะ อยู่ซอย 23 พี่น้อง เป็นสูตินารีแพทย์ พี่น้อง สูตินารีเวช ลูกแม่ย่าแม่หญิงนะ ก็เลยพาเมียมาตรวจ ย่านเป็นอิหยังเกี่ยวกับมดลูกมดหยัง ได้เจ็บท้องน้อยนะ ประจำเดือนบ่มา 2 เดือนแล้วเด้ มาฮอดเจ้าหน้าที่เพิ่นก็ซักประวัติอะไร ทำไมทำบัตร แล้วก็ให้ชั่งน้ำหนัก ให้วัดความดัน แล้วก็นั่งรอแป๊บหนึ่ง พี่น้องก็ได้ไปเข้าพบแพทย์พบหมอนี่นะ ได้ชื่อคุณอะไรคะ รุ่งฤดี พิมพ์ศรีค่ะ ค่ะ วันนี้คุณรุ่งฤดีมีอาการยังไงมา ปวดท้อง ปวดท้อง เจ็บท้อง เมนส์บ่มา 2 เดือนแล้ว ตอนแรกก็เข้าใจว่าเมียข้อยท้องบ่ จะได้เลี้ยงลูกบัดเฒ่าบ่ว่า แพทย์เพิ่นก็ตรวจละเอียดอย่างดีก็ ตรวจไปตรวจมาบ่ได้ท้องค่ะ หล่อนไวเบิดประจำเดือนค่ะ พุ้นนะ คลินิกเพิ่นน่ะมีเคียงอัลตราซาวด์ มีเคียงตรวจภายนอกภายในอย่างดีก็ พุ้นนะ ทันสมัยเก่งพี่น้อง คลินิกคุณหมอประภาดา สาขา 3 อยู่อำเภอเชียงคาน ซอย 23 ก็ยังว่า ถ้าเฮามาจากสามแยกเชียงคาน สามแยกไฟแดงเชียงคานเนี่ย หันหน้าไปทางเมืองเลย หันหน้าไปทางตัวจังหวัดเลย ออกมา โอ้ย จักเมตรดีละ บ่ฮอดกิโลพี่น้อง บ่ฮอดกิโลนี่นะ แล้วก็จะเห็นป้ายซอย 23 แล้วก็เลี้ยวซ้ายเข้าไปในซอย 23 นี่เลยนะครับผม เข้าไปในซอยน้อยเดียว ตดบ่หันเหย ก็สิเห็นป้ายอยู่ทางซ้ายมือ ร้านอยู่ทางซ้ายมือ ป้ายบ่เจอบักใน หมออ้อ หมอประภาดา สาขา 3 นี่นะ ก็จอดรถพี่รถพี่น้อง เนี่ย บรรยากาศรอบๆ คลินิกหมออ้อ หมอประภาดา สาขา 3 อำเภอเชียงคาน มาบ่ยากพี่น้อง พี่น้องทาง สปป ลาว มาก็บ่ยากเด้อ ข้ามแม่น้ำโขงมาแล้วก็ให้สามล้อเพิ่นมาส่ง ส่งคลินิกหมอประภาดาแน่ว่าสินา หมออ้อ สาขา 3 ว่าสินา ตรวจโรคเกี่ยวกับโรคแม่หญิง โรคฝากครรภ์ อัลตราซาวด์ มะเร็งปากมดลูก ฉีดวัคซีนป้องกันมะเร็งปากมดลูก ตรวจภายใน ตรวจช่องคลอด ปรึกษาปัญหามีบุตรยาก ไวท้อง เลือดออกช่องคลอดหลาย ตรวจหลังคลอด วางแผนครอบครัว คุมกำเนิด เปิดวันจันทร์ฮอดวันศุกร์ ตั้งแต่ 17 นาฬิกาฮอด 20 นาฬิกา และบัดนี้กาวันเสาร์อาทิตย์นี้เปิดตั้งแต่ 9 โมงเช้าฮอด 14 นาฬิกา คลินิกหมออ้อ หมอประภาดา โอ้ย เมียข้อยนั่งรอยา นั่งรอยาแป๊บหนึ่งก่อนพี่น้อง ได้ยาแล้วก็สิเมือบ้านเท่านั้นตั๊ว สบายใจแล้วพี่น้อง บ่ท้อง บ่ท้อง ประจำเดือนบ่มา 2 เดือน เข้าใจว่าสิท้อง เข้าใจว่าสิได้เลี้ยงลูกบัดเฒ่า เพิ่นเบิดประจำเดือนพี่น้อง กลับบ้าน โอ้ย บ่กลับบ้าน สิไปเลาะต่อ ชีวิตคือการเลาะพี่น้อง มาแวะใช้บริการคลินิกหมออ้อ หมอประภาดา สาขา 3 สูตินารีแพทย์ อำเภอเชียงคาน มื้อนี้นะ สวัสดีครับ สวัสดีครับ